హలో హాయ్ వెల్కమ్ టు అవర్ ఛానల్ కేఎస్ వన్ వే లుక్స్. ఫ్రెండ్స్, మా ఊర్లో అందాలు మీకు అన్ని ఫ్లవర్స్ చూపిస్తున్నాను. లాస్ట్లో ఆవులు, ముగ్గులు, ఫ్లవర్స్, చెట్లు అన్నీ చూపిస్తున్నాను. ఫ్రెండ్స్, మీరు చూడండి, ఆస్వాదించండి మా ఊరి పల్లెటూరు అందాలు. మీకు ఈ పూల పేర్లు తెలిస్తే నాకు చెప్పండి, మెసేజ్ చేయండి, కామెంట్ చేయండి, లైక్ చేయండి. ఫ్రెండ్స్, చూస్తూ ఉండండి. ఫ్రెండ్స్, మీకు నచ్చుతుంది అనుకుంటున్నాను. అన్నీ అందాలు ఉన్నాయి ఫ్రెండ్స్, అన్ని ఫ్లవర్స్ చూడండి ఫ్రెండ్స్.